พี่น้อง ซุมเจ้าเห็นคลิปแฮปปี้เบิร์ธเดย์บ่ เขาเจ้ากำลังสิฉลองวันเกิดแฮปปี้เบิร์ธเดย์ เป็นผู้ชายหน้าตาดีรูปหล่อพี่น้องเอ๋ย เขาเจ้าก็กำลังสิเป่าเค้ก ผู้หนึ่งก็กำลังสิเอาเค้กมาให้ กำลังชื่นชมเค้กอยู่ดีๆ เพื่อนก็กำลังมามอบเค้กอยู่ดีๆ มีบักอันหนึ่งจักมาแต่ทางใดแหม พ่อโบแหม มากอดคอเขาจังสิลง แล้วก็หอมแก้มซะนี่ล่ะ ฟูดบักใหญ่ หอมแก้มเขาทั้งหัวเต๋อหัวเติน จักเป็นผู้ใด เจ้าของวันเกิดแล้วก็สูนแล้วก็ลุกขึ้นทันที ฟาดพวดลงซั่นตั๊ว บ่ฮู้จักเขาพะนะว่านะ เขาเจ้าว่านั่น บ่รู้จักกันพะนะว่านั่นน่ะ จักมาแต่ทางใดพี่น้องเอ๋ย บ่ฮู้จักความ บ่ได้หนังสือคัก บ่ได้เข้าโรงเรียนบ่ ซ่างเฮ็ดซ่างทำแต่เหย เขากำลังอยู่ในฟีล กำลังสิอวยพรวันเกิดกัน กำลังสิขอพรวันเกิดกัน แล้วเจ้าเป็นผู้ใดมาโพโวเพเวคักแท้ ซ่างเป็นแท้ เฮ้ยเนาะเฮ้ย เขากำลังสิเป่าเค้กกินเค้กกันนี่เนี่ย บ่แม่นข้าวต้มหัวหงอกนี่เนี่ย อ้าว เขาเจ้าว่าลาวเป็นสิงห์เหล้าขาว เมา 40 ดีกรี จักเมาอีหยังมาก็บ่จักแหม โพโวเพเวไปหอมแก้มเขาแล้วก็หัวเต๋อหัวเติน ว่าแค่แม่นเขาสิเล่นนำติเพิ่นนั่นน่ะ เขาบ่ฮู้จักนะเนาะ เขากำลังสิอยู่ในฟีล กำลังสิมีความสุข แฮปปี้เบิร์ธเดย์ เขาก็ลุกขึ้นถวายกำปั้นซั่นตั๊ว ถวายข้อศอก ถวายกำปั้น ถวายเข่ามันแหน่จักบาดแหน่ จักแม่นบ่ฮู้จักความฮ้าย เฮ้ย บ่ได้เข้าโรงเรียน บ่ได้เข้าหนังสือ จังซี่ล่ะ พี่น้องเอ๋ย เขาเจ้าโทษว่ามันกินเหล้าขาวพะนะว่านั่นน่ะ คนกินเหล้าขาวบ่ได้เป็นซะนี่ซุผู้ซุคนเด้อ อาจสิเป็นแต่มันผู้เดียวก็บ่จัก ข้อยก็เคยเห็นนี่ล่ะ หอมแต่เคยเห็นนี่ล่ะ คนบ่ฮู้จักกันไปหอมแก้มกันแหม ลาวเป็นผู้บ่าวหน้าตาดี เจ้าของวันเกิดนั่นน่ะ บักนั่นก็เป็นผู้ชายอยู่ ก็จักคิดจังใดแหม มาหอมแก้มเขานั่น ว่าแม่นเขาสิเล่นนำ อีพ่อข้อยเอ๋ย เขาก็ถวายขอนสันแข้งแกงข้อศอก ปล่อยกำปั้นใส่ซะตั๊ว บ่แม่นใส่หลุมตามันพุ้นติ ข้อยอยากเห็น ข้อยอยากเห็นตอนหน้ามันแหล่เอ็นๆ แฮะ ซกถืกหม่องใดมันบุ ลาวก็สิสูน พอลาวน่ะลุกขึ้นพรวดพราดอยู่ พี่น้องเอ๋ย อย่าสู่หาเฮ็ด อย่าสู่หาทำ เขาเจ้าว่าเมาเหล้าขาว เขาเจ้าว่าเป็นสิงห์ 40 ดีกรี เสียดีกรี คนกินเหล้าขาวเบิด คนกินเหล้าขาวบ่ได้เป็นแต่แบบนี้เบิดเด้อ อาจสิเป็นแต่มันผู้เดียวก็บ่จัก พี่น้องเอ๋ย มีคลิปอยู่เด้อ มีคลิปอยู่เด้อ แต่สิใส่เบิ่งใต้คอมเมนต์เด้อ เอามาแปะใส่นี่บ่ได้ ย้านติดเหลืองติดแดง นี่ล่ะ มาฟัง มาเว้าข่าวคนแฮปปี้เบิร์ธเดย์ แต่ว่าคนเมาเหล้าขาวหรือเมาอะไรทำไมบ่รู้ มากวนฟีล พี่น้องเอ๋ย นิสัยบ่ดี บักบ่ได้หนังสือ บักบ่ได้เข้าโรงเรียน บักบ่มีมารยาท ว้าย ข้อยคือด่าคนแท้วะ ว้าย ขออนุญาต ขออนุญาตเด้อ หว่างหนึ่งนี่ข้อยบ่ได้ด่าส่ำนี่ มีคลิปอยู่เด้อ มีคลิปอยู่ใต้คอมเมนต์อยู่เด้อ เอามาใส่โพสต์บ่ได้ เอามาใส่อันนี้บ่ได้ ย้านมันติดเหลืองติดแดง ก็เลยมาไว้อยู่ใต้คอมเมนต์ ผู้ใดสิกดเบิ่งก็กดเบิ่งเด้อ ข่าวแฮปปี้เบิร์ธเดย์ เขาเจ้ามากวนฟีลลาว มาหอมแก้มลาว มาจูบลาว มักจูบคือบ่ไปกินหอยจูบอยู่บ้านพุ้น มักหอมคือบ่ไปหอมหมาหอมแมวอยู่บ้านพุ้น บ่ไปหอมกกไม้อยู่บ้านพุ้น มาหอมเขาตะพึดตะพือ บ่รู้จักกัน อันนี้นิสัยบ่ดี บ่ได้หนังสือคัก บ่ได้เข้าโรงเรียนคัก ปึกคัก เรียนตกชั้นคัก จักสิว่าจังใดดี เสียดีกรีคนกินเหล้าขาวเบิด ส่ำนี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ